오늘은 제가 아끼는 당금주를 한번 찍어 보도록 하겠습니다. 대부분 인삼주에다가 대부분 그 삼양삼이죠. 삼을 기르는 삼양삼하고 더덕인데 삼양삼이 일곱개 더덕이 하나네요. 삼양삼의 모양이 괜찮아요. 서양삼하고 삼양삼이 좀 커요. 이게 보통 엄청나게 크죠. 하나를 보면 밑에서부터 위에까지 한 뿔인데 길어요. 이것도 밑에서부터 위에까지 한 뿔인데 엄청 길고 여러풀인 것도 있죠. 이것들은 여러풀이고 더덕이고 더덕인데 엄청 두껍고 크죠. 강원도에서 산건데 이것들도 다 강원도에서 재배했다고 하더라구요. 이것들은 산건 아니고 다 거기서 제가 담근 삼양삼주죠. 삼양삼주가 아니고 삼양삼을 길러가지고 산거를 술로 담은거죠. 삼양삼주. 삼양삼주. 삼양삼주.